వచ్చే అసెంబ్లీ శాసనమండలి సమావేశంలో తప్పనిసరిగా ప్రభుత్వాన్ని దిగ్బంధం చేస్తాం. ఇప్పటికి ఇంకా అది లేకపోతే ఒక పెద్ద ఎత్తున ప్రజా ఉద్యమంగా ఖమ్మం జిల్లాలో ఇది రూపుదిద్దుకోబోతే రాబోయే రోజుల్లో మేమందరం కూడా ఇప్పటికే సంప్రదింపులు చేస్తున్నాం. నిర్మాణాత్మకమైన ఒత్తిడి తీసుకురావడానికి కేంద్ర ప్రభుత్వం పైన, రాష్ట్ర ప్రభుత్వాలపైన. చంద్రబాబు గారు తగుదునామని చెప్పి మాట్లాడితే, ఉత్తరాఖండ్లో వరదలు ఇస్తే నా తెలుగు సోదరులు ఇబ్బందులు ఉన్నారని ఆడిపోతాడు, సంతోషం. జమ్మూ కాశ్మీర్లో వరదలు వస్తే స్పందిస్తాడు, తెలుగు వాళ్ళు ఎక్కడున్నా సరే చంద్రబాబు అండగా ఉంటాడు, సంతోషం. ఆయన హెలికాప్టర్ తీసుకొని భద్రాచలం మీదుగా ఛత్తీస్గఢ్ పోవడానికి సమయం ఉంటుంది, కానీ భద్రాచలం ముంపు ప్రాంతంలో ముంపు బాధితులు వీళ్ళు ఏ బాధలో ఉన్నారు, వీళ్ళ అక్కసేంటి, అరణ్య రోజులని ఇనే ఓపిక లేదు, తీరిక లేదు. ఆయన ఏమంటే ఇండస్ట్రియలిస్టులు పోతారు, రమణ్ సింగ్తో రహస్య ఎజెండాలు ఉంటాయి, పరిశ్రమలు వారు పెడతారా వీరు పెడతారా మాకు తెలియదు. కానీ ఈ ప్రాంతం నిన్ను ముఖ్యమంత్రికి చేయడానికి సహకరించారు తెలుగుదేశం వాళ్ళు కూడా ఉన్నారు కదా ఈ జిల్లా నుంచి ఎలక్ట్ అయ్యి. వారికి కనికరం లేదు. వెంకయ్య నాయుడు గారికి ఇక్కడ ఘోష వినపడదు. పోలవరం కట్ట బహుళార్థ సాధక ప్రాజెక్టు, అసలు పోలవరం గురించి ఇబ్బందులు చేయొద్దు, ఎవరు మాట్లాడొద్దు అంటే ఇది ఎక్కడ రాజకీయం అండి? మాట్లాడొద్దా అంటే మేము మునిగిపోయి పోలవరం కడుతున్నారు. మా తెలంగాణ వచ్చినందుకు మేము సంతోషపడాలా? తెలంగాణ వచ్చినందుకు ఆ ప్రాంత ప్రజల యొక్క ఘోష పడుతున్నారని బాధపడాలా? ఇది ఎక్కడ రాజకీయం?